지금 사무실 뒤편에 있는 나무인데 중랑 쇼핑에서 산 USA 2만원짜리 도끼인데 날이 빠졌어요. 날이 벌써 몇 번 안 휘둘렀는데 이거를 자를 수 있을라나 모르겠네. 응? 아유 씨. 이거를 가지고 뭐야, 캠핑장에서 장작으로 사용하려고 하는데 와, 엄청 단단해. 죽은 나무고요. 이거 뒤집어 보니까 여기 밑에가 썩었는데 겉에만 썩은 것 같고 안에는 안 썩은 것 같아. 겉에만 좀 쳐내고. 아유 근데 이거 어떻게 가져가나? 하루 종일 쳐야 돼. 하루 종일. 아유 씨. 아우 손 아파. 이 나무 한 토막으로 불을 얼마나 뗄 수 있으려나 모르겠는데 아유 씨. 도끼가 안 드는 건지 나무가 단단한 건지. 아유. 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 USA 손도끼. 아유, 몰라 힘드네. 어우 씨. 도끼가 손가락 벗겨요. 손가락. 하도 씨 도끼를 쳐가지고 장갑을 끼고 있어야 되는데 아씨. 참네. 타격을 정확하게 해서 막 치는 것보다 타격을 정확하게 해서 하는 게 나은 것 같아. 아우 씨 더워. 아우 이거 언제 까냐. 아, 손 아파. 하고 있는데 돌려가면서 지금 때리고 있는데 와 진짜 안 뿌개지네. 경비 아저씨가 이거 자기도 자르는데 애먹었다고, 기계로도 안 된다고, 전기톱으로도 안 된다고. 뭐씨 나무가 이렇게 단단하냐. 벌레가 안 먹은 이유가 벌레가 이걸 못 팔 것 같아. 너무 단단해서. 와 씨. 이게 언제 잘라질라나 모르겠다.
안에 갈수록 더 단단하네. 심재가 훨씬 단단한 것 같아. 와, 씨. 뭐 이걸 목재는 이 정도 있고, 미간 작업을 위해서 이렇게 잘라놓은 것들인데, 힘드네. 톱으로 잘라야 되나? 손가락 아파. 씨. 뭐 이거 단단해서 2만원짜리 도끼인데 성능이 싸구려인지 나무가 너무 단단한 건가. 손도끼를 처음 써봐가지고 가늠을 못하겠네. 가늠을. 와, 진짜 단단하다. 썩은 것들은 다 쳐내고. 씨, 나 지쳐. 쓰레빠 신고 와가지고, 씨. 하루 종일 빠개고 있네, 이거를. 하나를. 와, 씨, 아직도 안 뽀개졌어. 와, 무슨, 씨. 이 뭐. 땔감비 아끼려다가 다 모든 거에는 다 정당한 돈이네. 땔감 20kg에 10,000원이 비싼 게 아니네. 이거 하려면은 20kg를 어떻게 20kg에 10,000원이면은 합당한 가격이 합당한 가격. 하루 종일 패도 떨어질 생각을 안 해. 떨어질 생각을. 이거 언제까지 때려야 돼? 이왕 하는 거 여기서부터 자를걸. 왜 여기 이만큼 해가지고, 씨. 이거는 톱이 들어가다가, 전기톱이 들어가다가 못 들어간 흔적이에요. 이 정도로 단단한 나무네. 어마어마하다. 어마어마해. 어마어마해. 이건 포크레인으로 뽑은 건가, 그러면? 왜 이렇게 안 까지냐. 이거 좀. 힘들어. 씨, 뭐랄까. 이 밟아서 부러뜨릴 수도 없고. 하루 종일 때려야 해. 하루 종일 부러질 때까지. 그래도 어느 정도 많이 했는데 여기가 너무 안 빠개지네. 지금 손에 물집도 이렇게 생기고. 손이 말이 아니네. 장갑을 안 껴가지고 그러네.
어마무시한 나무. 이게 무슨 나무인지는 모르겠지만 쟁일 하고 있네. 거의 뭐 나뭇가지 수준 굵기 남은 것 같은데 아직도 한참을 손 놓기 너무 힘드네. 아까 날이 좀 상했다 했는데 지금 여기 제외하고 날 손상이 없는 걸로 봐서는 원래 있었던 손상 같아. 야씨, 야. 언제 뽑아지냐, 씨. 와, 씨. 이 정도 굵기 남았는데. 톱밥이 안 튀어, 이제. 너무 단단해서. 씨. 조금만 잘릴 것 같은데. 굴려서 드디어 뜨겠네. 이건 뭐야 이건. 와, 어마무시하던 내가 얻은 통나무는 요 한 조각. 씨. 힘들어. 이거 뭐 한 30분 친 것 같은데. 껍데기만 뺏겨서 가져가야겠다. 이게 얼마나 캠핑장에서 얼마나 탈 수 있으려나. 이게 내가 봤을 때 10kg도 안 되는 것 같은데 10,000원 주고 장작 사는 게 이득이다. 힘들어서 껍데기를 못 벗기겠네. 껍데기 썩은 부분만. 썩은 부분만 벗기고. 자, 발 바깥 방향으로 껍데기를 나무에 벌레가 없었으면 좋겠는데. 손가락 아파, 씨. 물집 이렇게 잡히고. 이거는 못 가져갈 것 같아. 사무실에 와서 데일밴드 하나 바르고 여기 까진 데에다가
델밴드를 붙이고 장비를 조금 더 가지고 다시 한번 가보려고. 톱이랑 이거는 아무래도 몇 시간이고 불을 태울 수 없을 것 같아서 망치, 톱, 도끼 그리고 장갑 이걸 가지고 한번 다시 한번 가볼게요. 다시 현장에 도착을 했는데 이거를 다시 빠개는 거는 좀 너무 힘들 것 같고 여기 있는 잔가지들 이거를 잘라볼게. 얘는 치우고 얘를 아하 아우 얘는 그래도 금세 자를 것 같은데. 야, 씨. 톱을 한번 써봅시다. 씨. 오, 톱 잘 드네. 여기 발을 밟고 톱이 길지가 않아서 많이 왔다 갔다 해야 되네. 쪼갰고 이거지. 이거를 이걸 또 언제 하나. 야. 아씨. 여기 장작이 있네. 이것도 굵네, 이것도. 그러면은, 얘는 말고, 무슨 여기, 식물들의, 그거네. 이거는 뭐냐. 저거는 못 가져가겠다. 씨, 힘들어. 이게 잘 잘릴 것 같은데, 썩어서. 이거, 완전. 이건 너무 썩었다. 속에는 안 썩은 것 같은데. 그럼 이거를 한번, 벌레가 많으려나? 씨. 일단 도끼로 몇 번 찍어주고. 톱으로 썰어준 다음 도끼로 좀 그렇지 그리고 여기도 뭐 이렇게 나무가 이렇게 개판이요 이거는.
와, 무슨 머리카락 나오는 것 같아, 머리카락. 어? 얘는 나무가 이대로 가져가도 될 것 같다. 껍데기만 좀 벗겨서. 아우, 여기 벌레 없나? 이대로 가져가고. 나무 이만큼 했고, 또 또 가져갈게. 왜 이렇게 나무가 단단해. 왜 안 꽂아져? 얘를 잘라서 가면 될 것 같고, 나무에 걸쳐서 여기를 치면 될라나? 힘이 없네, 힘이 없어. 나무가 힘이 없네. 무게가 없네, 무게가. 이거는 거는 톱으로. 톱이 어디 갔냐, 씨. 그렇지. 이렇게 한 다음, 얘네는 가벼우니까 이거 밟아주면, 아씨. 썩지 않은 것 같고, 이 정도 목재했고, 큰 걸 하나 가져갈까 지금. 이거를 이거는 안 되고, 얘를 이 정도 가져갈까. 망치를 한번 써볼까. 망치 망치는 원래 그래서 여기를 때리려고 가져온 건데, 아직은 안 써도 될 것 같고. 톱이 좋네, 톱이. 힘도 제일 적게 들고. 이건 한참 걸리네, 이것도. 잘못된 선택인가? 나무꾼들은 어떻게 이렇게 나무를 잘해? 왜 자르는 거예요? 네? 왜 자르는 거예요? 나중에 좀 쓰려고 하는데, 나무가 이렇게 안 잘려. 예? 톱이요? 톱이 작아서, 이게, 톱으로 잘라야지. 도끼로, 마른 나무는 도끼로 자르지. 그래요? 이걸 그렇게 놓고 자르면 안 되고, 이걸 받쳐야지, 나무를. 아, 그래야
받침을 자르는 거예요. 한쪽을 그 톱질하는 그 중앙을 네. 나무로 받침을 잘라야 네. 거기 넣으면 안 돼요. 이렇게 하면 안 돼요? 나중에 이렇게 찌그러드니까 네. 거기를 받쳐야지. 거기. 여길요? 아니 톱질하는 그 주위 그 다리. 아, 여기를? 아, 그래야 차를 톱질을 잘 좋은 거예요. 그래야 이제 또 나중에 여기 누르면 볼을 버려. 아, 너무 힘들다, 너무 힘들어. 지나가다 아저씨가 답답해가지고 톱질을 그렇게 하는 거 아니라고. 야씨, 촬영하면서 하려니까 한소로 하니까 어우, 벌레 씨, 벌레 새끼. 도끼를 좀 쳐야겠다. 이렇게 하니까 의미가 없다. 에이씨. 톱 어딨냐? 이것도 어렵네. 결국 이것도 잘랐는데, 너무 힘들다. 썩은 부분 좀 제거해주고. 이거를 또 잘게 쪼개야 되는데, 씨. 야, 씨, 빨리 좀. 야, 씨, 껍데기 뺏겨도 끝이 없냐. 다 썩었네, 다 썩었어, 이거는. 속까지는 안 썩었는데. 와, 씨. 야, 씨. 됐어. 힘들어. 또. 이 정도면은 뭐. 얼마나 태울라나? 힘들어. 잔가지를 좀 가져가고. 이런 거는 뭐 손으로도 뿌기시니까. 이거 엄청 뺏싹 말랐구나. 그래. 이런 거 좀 가져가자. 이런 거 가져가자. 씨. 그래. 이런 거 뺏싹 마른 거. 아이씨, 뭐야, 이거는. 장작 있네. 누가 이렇게 장작을 다 하라고 이렇게 패놨네. 그래, 이걸 가져갑시다. 이거 왜 장작을 이렇게 버렸지? 또 없나? 장작도 없나?
상자가 없나? 아이씨. 아, 장작이 없네. 뭔 냄새인가 했더니만, 씨. 양파를 이렇게 누가 이렇게 많이 깠어? 우와. 와, 너무 땀. 들을 여기 아까 버려져 있던 캐리어에 실어서 운반을 하면 될 것 같아. 아, 적재는 이렇게 했고, 아, 힘들다. 그래도 여기 넣고, 아, 이렇게 해서 여기가 잠길라나. 씨. 아이씨, 잘못 잠기면 낭패인데. 대충 이거는 이 정도만 잠기면 될 것 같아. 씨. 그래, 이렇게 해서 가져갈 예정입니다. 아, 편하네. 아, 여기 나무 더미들. 사무실로 가는 중이고, 누가 고맙게도 저기에 저렇게 캐리어를 버려가지고, 아, 더워. 여기 샤워실 있고요. 아, 이거 사무실 가는 길. 아, 이렇게 다 펼쳐놨고, 무게가 한 30kg는 이상 될 것 같은데, 이거를 이제 다 쪼개야 되네. 어차피 다 쪼개야 돼서 더 일이 많아질 것 같아. 그리고 지금까지 이 운반까지 걸린 소요 시간은 대략 한 1시간 반 정도 걸렸는데, 이 정도면은 그냥 나무를 10,000원 주고 20kg씩 사는 게 낫다. 결론입니다. 이제 밥을 먹어야지. 현재 시각이 3시 25분이고, 테일밴드 붙이고, 테일밴드 여기 물집도, 물집이 이렇게 잡혀가지고 손에, 일단은 여기까지.